มาเด้อ มากินข้าวแลงนำกัน ทอดเนื้อไก่งวง มื้อนี้นะ แซ่บแซ่บพี่น้อง ลูกหัวกินแล้วหมดแล้ว แล้วก็ตำหมากเขือดิบ ถ้าหากว่าเว้าผิดก็ขอโทษเด้อ หรือว่าอันอิหยังเกาะ เขาเจ้าฮ้องหมากอิหยังเกาะ ดอกกะหล่ำม่วงบ่พี่น้อง บ่แม่นดอกกะหล่ำม่วง อันผักสีม่วง ทางนี้เขาเจ้าฮ้องก็ แต่ว่าเป็นภาษานะ เขาเจ้าฮ้องว่าหมากเขือดิบจั่งซี้วะ ทอดเนื้อไก่งวง ตำ แล้วก็ข้าวเหนียวฮ้อนๆ ข้าวเหนียวนี่ลูกผัวก็กินไปแล้ว ยังแต่ข้อยเนี่ยบ่ได้กินพี่น้องเอ้ย มาเด้อ มากินนำกัน น้อง มื้อนี้ทอดไก่งวง เนื้อไก่งวงนี่ก็หมักมาแล้วเรียบร้อยเด้อพี่น้อง บ่ต้องมาปรุงเครื่องเพิ่ม บ่ต้องมาใส่เกลือ ใส่ขนงขนอ บ่ต้องมาใส่พริกทงพริกไทย เขาเจ้าหมักมาให้เรียบร้อย สังเกตเบิ่งสีมันเด้อ เวลาทอดมันค่อนข้างจะมีแบบว่าสีออกสีแดงๆ เพราะว่าเขาเจ้าหมักทรงเครื่องมาแล้วเรียบร้อยพี่น้อง มีขายตามซูเปอร์มาร์เก็ตทั่วไป อยากกินแบบว่าอันหมักมาแล้ว แล้วก็แบบว่าบ่หมักหั้นนะ ก็มีสองแบบพี่น้อง แล้วแต่ว่าสิกินแบบใดว่าซั่นซะ อยากกินแบบหมักก็ซื้อแบบหมัก อยากกินแบบบ่หมักก็ซื้อแบบว่าอันเป็นแบบธรรมดามา แล้วเวลาทอดก็มาปรุงรส ใส่เกลือ ใส่ขนอ ใส่พริกไทย แล้วแต่ว่ามักแบบใดเด้อพี่น้อง มา มา มากินนำกัน อาหารแลงของผัวพี่น้อง ปลาหมึกชุบแป้งทอด แต่ว่ายังบ่ทันได้ทอดเด้อนี่เด้อ ชุบแป้งเรียบร้อย นี่สิมาทอด เป็นแบบนี้เลยพี่น้อง จากนั้นค้างหม้อใส่น้ำมันฮ้อนแล้วเรียบร้อย ข้อยก็จะเอาปลาหมึกที่แบบว่าชุบแป้งนี่นะลงไปทอด แต่ข้อยคิดว่าเขาเจ้าน่าจะทอดมาแล้วล่ะพี่น้อง เพราะว่าหยังอัน เพราะว่าแป้งมันค่อนข้างจะเป็นสีเหลืองๆ ข้อยคิดว่าเขาเจ้าน่าจะทอดมาแล้ว แล้วก็เอามาขายเพื่อว่าหยัง เพื่อว่าความสวยงามว่าซั่นซะ แต่สีสันมันก็งามๆ นะพี่น้อง แล้วก็ค่อนข้างจะแซ่บ อันเนื้อปลาหมึกนี่ส่วนหลายเนาะ ตามร้านบงร้านบาร์ หรือว่าอัน ถ้าหากว่าเขาเจ้ามากินหั้นนะ เขาเจ้าจะทอดกินกับซอสมายองเนส หรือว่าอันกับอันซอสมะเขือเทศพี่น้อง ซอสบักเด่นหั้นนะว่าซั่นซะ แต่ว่าข้อยส่วนหลายข้อยบ่ได้ทอดกินสดๆ แบบนี้ ส่วนหลายก็ทอดแล้วก็เอาใส่อันขนมปังยัดใส่ให้ผัวกิน แต่ว่ามื้อนี้ก็คือว่าหั้นแหละพี่น้อง อันอาทิตย์นี้ทั้งอาทิตย์เข้างานกะเช้า เปลี่ยนงาน แบบว่าบ่ได้ไปเฮ็ดเข้ากะดึกแล้ว ก็มีเวลาเฮ็ดกับข้าวกับน้ำให้ลูกให้ผัวกินว่าซั่นซะ ผัวข้อยนี่นะ เกิดมานี่จะมันสบายพี่น้องเอ้ย เลิกงานมานี่มีคนเฮ็ดกับข้าวกับน้ำให้กินเด้ บ่แม่นไผดอก เมียนี่ล่ะ ข้อยนี่ล่ะเฮ็ดให้กินนะ แต่ว่าผัวหั้นก็ อัน เวลามาฮอดบ้านฮอดช่องนะพี่น้อง อาบน้ำอาบท่าแล้วมานั่งท่ากินโลด แต่ว่าข้อยนี่นะ เลิกเวียกเลิกงานมานี่บ่มีคนเฮ็ดกับข้าวกับน้ำให้กินเด้ เลิกเวียกเลิกงานมาอาบน้ำอาบท่าแล้วก็ต้องมาเฮ็ดกินเอง หั้นบ่เฮ็ดก็บ่ได้กินพี่น้อง อยู่บ้านเพิ่นเมืองเพิ่นก็ได้ หาบ่อนซื้อบ่อนขายคือบ้านเฮาก็บ่ค่อยมีเด้อ แต่ถ้าบ้านอันเฮามันก็ อยากกินยามใดก็สั่ง โทรสั่งซื้อบ่อนใดก็ได้ หรือว่าตามร้านค้า ตามข้างทงข้างทาง ตามมันซูเปอร์มาร์เก็ต มันก็มีขายเนาะ แต่ว่าทางนี้หั้นก่อน บ่เฮ็ดแล้วก็บ่ได้กินได๋ เมื่อยปานใดก็หอบสังขาร เอาสังขารตัวเองลุกขึ้นมาเฮ็ดพี่น้องเอ้ย ไปเฮ็ดงานเวียกมาเมื่อยก็คือเก่าหั้นละ ได้มาเฮ็ดคือเก่า เพราะว่ามันบ่มีผู้เฮ็ดให้กิน ถ้าหากว่าอันทางที่ดีเนาะ แบบว่าเฮาแบบว่าอันมีเวลาว่าง หรือว่าเฮามีมื้อวันหยุดหั้นนะ ก็จะเฮ็ดกับข้าวกับน้ำไว้ เพื่อว่ามื้อถัดไป หรือว่าในวันที่เฮาไปเฮ็ดงานหั้นนะ มันสิบ่ได้แบบว่ามาเมื่อยๆ แล้วมันสิบ่ได้แบบมานั่งเฮ็ด ดีแต่ว่าอันกับข้าวกับน้ำ บ่อนเฮ็ดกับข้าวกับน้ำมันเป็นใจพี่น้อง บ่ได้ดังฟืนดังไฟคือบ้านเฮา คืออยู่บ้านเฮาว่าซั่นซะ อยากกินยามใดก็มาเปิดไฟแล้วก็ทอดกินโลด กินตำข้าวปุ้นแซ่บๆ มื้อนี้เป็นมื้อที่ 10 ที่ว่าบ่ได้กินตำข้าวปุ้น มื้อที่ 10 แล้วพี่น้อง กินช่วงนั้นเจ็บท้อง มื้อที่ 10 ถามว่าอยากบ่ ก็บ่ได้อยากเลย แต่ว่ามื้อนี้ก็จะกินแซ่บๆ มื้อนี้ มาเด้อ มากินนำกันเด้อ หอมขนาด บ่เผ็ดปานใดเด้อ เผ็ดน้อยที่สุด